안녕하세요. 국어교사 박전현입니다. 여러분들 혹시 상엽, 홍어, 이월화라는 말 들어봤습니까? 단풍잎이 2월에 핀 꽃보다가 더 붉다라는 그런 뜻이죠. 자, 오늘 김천택의 고시죠. 흰 구름 푸른 내는인데요. 예, 사진을 한번 보죠. 단풍이 굉장히 아름답죠. 밑에 시내도 흐르는데요. 지리산 골짜기에서 만난 단풍의 모습입니다. 여기 링크 해놨으니까 한번 봤으면 좋겠고요. 조물주가 나를 위해 준비한 아름다운 가을 단풍. 파란 하늘과 흰 구름, 시냇물 흐르는 골짜기, 산에는 단풍이 가득한 가을 풍경을 바라보면서 조물주가 자신을 위해 꾸며낸 것으로 생각하는 김천택의 시조, 흰 구름 푸른 내는입니다. 흰 구름 푸른 내는 골골이 잠겼는데, 추풍에 물든 단풍 본꽃 독은 더 조해라. 천공이 나를 위하여 매비철 꾸며내도다. 시 한번 풀어볼까요? 흰 구름 푸른 내는 골골이 잠겼는데, 자, 흰 구름 푸른 시내 골짜기마다 잠겨 있다. 이런 풍경을 한번 상상해 보기 바랍니다. 자, 흰색과 푸른색 색채 대비죠. 흰색과 푸른색 색채 대비를 통해서 아름다운 자연을 묘사했습니다. 자, 이 시조는 시각적 심상이 상당히 많이 두드러집니다. 아름다운 자연이죠. 가을의 자연입니다. 추풍에 물든 단풍, 봄꽃 독은 더 조해라. 자, 가을 바람에 물든 단풍, 봄꽃보다 더 좋구나. 자, 추풍과 단풍은 계절적 배경을 드러냅니다. 바로 가을을 드러내고 있죠. 자, 봄꽃보다 더 좋다. 자, 보다는 뭡니까? 비교법이고 조해라는 영탄법으로 볼수 있겠죠. 자, 비교법과 영탄법으로 단풍의 아름다움을 강조하고 있습니다. 참고사항으로 상엽홍어 이월화를 한번 설명을 해볼게요. 설이 맞은 낙엽이 2월 봄꽃보다 더 붉거나 위의 구절과 상당히 유사하죠. 자, 이 두목이라는 사람의 산행에 나오는 구절인데요. 이 중장은 두목의 산행의 상엽, 홍어, 이월화와 많이 닮았습니다. 자, 봄꽃보다 아름다운 단풍이고요. 자, 초장과 중장은 가을 산 경치를 노래하고 있습니다. 천공이 나를 위하여 매비철 꾸며내도다. 자, 천공, 하늘이 나를 위해 산비철 꾸며내었구나. 자, 천공은 하늘, 신, 조물주라는 뜻이고요. 말은 바로 화자죠. 시조의 경우는 화자가 바로 작가와 일치하는 경우가 굉장히 많습니다. 자, 매비철, 산비철 꾸며 내었도다, 내었도다 영탄법이 쓰였습니다. 자, 가을산 경치에 대한 만족감이 드러나죠. 좋다. 이 가을산은 하늘이 조물주가 나를 위해 꾸며내었구나. 굉장한 만족감이 드러납니다. 자, 하늘이 꾸며낸 가을 풍경 예찬입니다. 자, 시조인데요. 시조는 평시조죠. 평시조와 대립되는 개념이 사설시조고요. 단시조. 단시조와 대립되는 개념이 연시조입니다. 시조는 일정한 형태를 갖춘 정형시고요. 물론 개인의 마음을 담은 서정시가 되겠죠. 예찬적이고 감각적 이 시조는 시각적 심성이 많이 두드러집니다. 또 자연 친화적, 자연 예찬적입니다. 주제는 가을산의 아름다움 예찬, 가을 단풍의 아름다움 예찬입니다. 자, 색채를 대비해서 흰색과 푸른색이죠. 가을 풍경을 나타냈고요. 자, 흰 구름 푸른 내, 또 단풍으로 가을의 모습을 구체적으로 형상화했습니다. 자, 비교법, 영탄법으로 가을의 아름다움을 강조하고 있고요. 자, 색채 대비를 보여주는 부분과 그 의미는 있는데요. 흰 구름과 푸른 내의 희고 푸름을 대비시켜
가을의 싱그러움을 드러냅니다. 자, 계절적 배경을 드러내는 시어는 초풍과 단풍이죠. 가을을 나타냅니다. 비교법을 통해서 가을의 아름다움을 강조한 부분은 남과 비교하는 것, 그게 비교법이죠. 자, 중장에 봄꽃 독은 더 좋아해라. 자, 단풍이 봄꽃보다 더 좋구나. 비교법이죠. 가을 풍경에 대한 화자의 태도는 이 가을 풍경을 보고 화자는 뭐라 합니까? 조물주가 나를 위해서 만들어준 빛이구나. 자, 아름다운 가을 풍경에 대해서 만족하고 있다라고 할수 있습니다. 자신이 생각하는 아름다운 계절을 시조 형식으로 한번 나타내 보자. 이렇게 우리가 모방하는 내용이나 형식을 모방해서 글을 써보는 것은 자신의 생각을 효과적으로 드러낼 수 있는 방법이 됩니다. 자, 오늘 김천택의 흰 구름 푸른 내는 공부해 봤는데요. 오늘 이 수업이 여러분들에게 조금이라도 도움이 되었으면 좋겠습니다. 수고 많았고요. 오늘 또 고맙습니다.